당신의 주방을 한층 더 고급스럽고 실용적으로 바꿔줄 냉장고를 찾고 계신가요? 삼성전자 851 도어 양문형 냉장고는 대용량과 세련된 디자인을 자랑하며 주방의 분위기를 환하게 밝혀줍니다. 특히 화이트 컬러는 어떤 주방 가구와도 잘 어울려 모던한 느낌을 줍니다. 방문 설치 서비스로 친절한 기사님이 빠르고 깔끔하게 설치해주어 처음부터 만족스러웠다는 후기가 많습니다. 소음이 적고 정온 유지가 뛰어나 식재료를 신선하게 보관할 수 있어 대가족이나 많은 음식을 보관하는 분들에게 강력 추천합니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.